So guys, as you can see the Ethon Bridge and the Ethon River. Oh, guys, check করো, পানি চেক করো, অত সুন্দর একদম। কিতা অইছে ইটা? নাম কিতা জাগাটার? বহুত দিন পরে স্পিড ব্রেকার পাইছি যেমন লাগলো। খেলা শর্ট টাইম হইতে বলে খেলা ওরা। আমি গম পাইরাম তো, গম খেলা উল্টি বুঝছে না? আমি গম পাইরাম না ওরা। অইবো, অইবো। এই খেলা। দুখ পাইছত নি? এই, দুখ পাইছত নি বে? কেনে লাগছে? কাটরাম না, কছাইন লাহে লাহে কাটরাম কিতা লাগি? আমার বাইক স্কিড করে, একদম আস্তে আস্তে টার্নিং কাটরাম। হে তো ছোট বড় টার্নিং, অত যখন বড় রাস্তাটা, অত করিস না, ভাঙ্গি দিবো ইলা। আরে নাই হে। ফাইনালি, ফাইনালি আমরা ইয়া পাইছি। নি, নি। বহুত লিলিমাই করছি আমরা, হ্যাঁ? বহুত পাপড় বেলছি, মাঝে বহুত কাণ্ডও করছে। কিতা কইতাম আর, এগুলা আর কইতে চাইরাম না। বন্ধুগণ, ready, ready, ready. Ready, যাইতে পারি দিলাম। হায়, হায়, হায়। রাত্রে বাজে 4টা। কয়টা বাজে? 4টা। 4টা বাজে না নি? 4টা বাজে, আইনতে রইছে আগে দিয়ে, সামনে গিয়া তোমরারে দেখাইমু একটু পরে। বাকি এখন স্নান উনান করছি। মানে তিল সংক্রান্তি, মকর সংক্রান্তি। তো গাও ধুলিছি, মানে স্নান উনান করিলিছি, ড্রেস উরেস, মানে ড্রেস উরেস চেঞ্জ উঞ্জ করিলিছি, করিলিছি। বাকি এখন খালি উপরে জ্যাকেট লাগাইমু আর যাইমু। সো ইন্ট্রো সিন্ট্রো সব কে রাস্তাত দিমু। রাস্তাত মানে কিতা একটু, পুরা ইন্দের তো, এখন আমরা গিয়া আমরা মেইন দেখা যার না কিছু। কিছু দেখা যার না। সো একটু জয় লাগাইমু। একটু জয় লাগাইবা, জয় লাগাইব। সো এখন আমরা যাইমু গিয়া ওই নামরূপ মন্দির একটাত গিয়া আমরা, মানে আমরা নামরূপ শিব মন্দির, ওখানে গিয়া সব এক গুট খাওয়া অইব, এক গুট খাইয়া ওখান থেকে স্টার্ট করাইব আমরা জার্নি, পূজা উজা করিয়া, মানে পূজা মানে কিতা আরো ঠাকুর প্রণাম প্রণাম করিয়া এখান থেকে আমরা জার্নি স্টার্ট করাইব। সো বেশি চিল্লাচিল্লি করাম না, ঘরর সব ঘুমো, খেয়াল করে করে যাবো। সো গাইস, অই গেছে আমরার bike warm up অই গেছে। এই দেখো, আইন্দার কিছু দেখা যার না, বুঝছো তো? আর টাইম অইছে 4টা 10 অইব, আর ওই যে আমরা জিমি আমরারে বাই বাই কইতে রাখছে। Jimmy, bye bye. Bye bye কইতে, bye bye, bye bye, bye bye. কইতে বাই বাই কইতে। কইতে বাই বাই। তো ঠিক আছে, অইব। বাই বাই, হ্যাঁ, বাই বাই। ওই যে মা ঘুম থাকি উঠছে, এখন আমরারে বাই বাই দিবা লাগিয়া। ওই তো হকল দিকে আইন্দে আমরা ঠাকুর ঘর থাকি ধরিয়া এভরিথিং আইন্দের। যাই বা। So let's go, baby. Bye bye. So guys, আমি পাইছি আর কয়েকটা লেগে রক্ত রক্ত একদম সকাল অই গেছে, বুঝছো তো? আমরার প্ল্যান আছলো রাত্রে বারাইবার, বাট রাত্রে মানে কি একদম সকাল সকাল বারাইবার প্ল্যান আছলো, বাট অই গেছে ফুল একদম সকালে কইতে লাগবো আরো। টাইম এখন প্রায় কয়টা অইছে জয়? তোমার 6টা, 5:30। তো সব আমরা টিভিএস রাইডার্স যাইরাম। চাইরটা আছে অ্যাপাচি আরটিআর, আর একটা আছে স্টার সিটি। তো স্টার সিটিও আজকে আমরার লগে যাইবো 400 কিলোমিটার। আর টিভিএস তোমার এখানো আছে, চলো সামনে গিয়া দেখাইমু, এখন আর ডায়লগ দিরাম না, আগে দিয়ে গিয়া একদম সুন্দর করি একটু মর্নিং হোক, তারপরে একদম বিন্দাস দেখাইমু তোমার, ওকে? So let's go. Har হর মহাদেব, জয় বাবা বিশ্বকর্মা নমঃ, জয় মা বিশ্বকর্মা। চলো, চলো, চলো। তো ফাইনালি আমরা বারাইছি আনিনি অভিমুখে, ঠিক আছে? তো খুব একটা এক্সাইটেড, আমরা সবাই এক্সাইটেড অ্যাকচুয়ালি। গাইস, ও বাবা রে। এভরিবডি, আমরা সকালে বারাই, অ্যাকচুয়ালি একদম মর্নিং মর্নিং, মানে কিতা কইন, আন্দার ফজির বারাইবার প্ল্যান আছলো, কিন্তু লেট অই গেছে অত তাড়া লাগে, তারা দুইটা লাগে আমরা লেট অই গেছে। তো আজকে আমরার বাইকগুলো ওই যে star city, TVS, TVS Apache RTR, সব অ্যাপাচি আরটিআর, খালি TVS star city একটা, বাকি সব হাই কই দাও একবার প্লিজ। তো চলো। হরন পক পক। হরন পক পক। চলো, এরকম মজা হইতে থাকবো আজকে। বড়িয়া। চলো। ওকে, let's go baby. Har Har মহাদেব। চলো, আ যাও। একদম, একদম টপো আছে। কুয়াশা চেক করো গাইস, কুয়াশা চেক করো, একদম হেভি কুয়াশা পড়ছে। দেখাও যার না আগে দিকে রাস্তা। ও বাবা রে। কিচ্ছু দেখা যার না। তেরে কি, অত খতরনাক করছে কুয়াশাটা। গাইস, চেক করো, চেক করো। কুয়াশাটা চেক করো। ও মা গো, খতরনাক। দেখ, আগে দিকে কিচ্ছু দেখা যার না। ওই, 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 ওই। কিচ্ছু দেখা যার না গাইস। সামনে দিয়া। ওই, ওই। চলো। গাইস, জ্বালাই তো। আরে, আজকে একদম মানে কইতাম না আর। ফাটাফাটি, ফাটাফাটি হইব। আর দেখো, সানরাইজটা চেক করো, একদম কত সুন্দর লাগে। বহুত দিন পরে দেখলাম সানরাইজ। তো গাইস, আমরা এখন আইয়া গেছি টিলিখা মন্দির। টাইম হয়ে গেছে বহুত, কারণ দুইটা ছেলের লাগি আমরা বহুত দেরি রখতে লাগছে, প্রায় 1 ঘন্টা মান রখতে লাগছে আমরা। আর লগরগুলা কই রখছে এখন? তুমি কত রখছো এটা? না, পূজা নকরো দাদা, আমি মানে, আমি বেলেগ এফালে যাম। না, রখিছো। তো হর হর মহাদেব, আমরার যাত্রাটা যাতে শুভ হোক। So guys, actually কি হয়েছে? অ্যাকচুয়ালি তারা অন্য রাস্তা ঢুকে গেছে। আমি ভাবছি অ্যাকচুয়ালি যে আইবো, বাট এদিকে আইছে না। চলো, কিছু নাই, আমরা মন্দির দর্শন করে দিলাম। হর হর মহাদেব। তো গাইস, এখন টাইম হয়েছে তোমার 7:30, আর ফাইনালি আমরা আইয়া পাইছি তিনসুকিয়া। এখান থেকে কত সময় লাগবে অ্যাকচুয়ালি কইতে পারলাম না, বহুত লেট হয়ে গেছে। এনিওয়ে, চলো যাইতে থাকি। 60 কিলোমিটার সফর আমরা এখন অবধি চলাই দিছি, অনলি 60। আর বাকি রয়েছে তোমার 350 কিলোমিটার এখনো রয়েছে। ওকে, so let's go baby. আর আরেকটা কথা, অ্যাকচুয়ালি ভিডিওটার লেন্থ বহুত লম্বা হয়ে যেতে পারে, তো আমি ভাবছি যে ভিডিওটা এপিসোড ওয়াইজ দিব, ঠিক আছে? নাহলে ভিডিওটার বেশি লেন্থ হয়ে গেলে আমার আপলোডিং করতেও অল্প প্রবলেম হইব, আর প্লাস ভিউয়ার্সেরও অল্প প্রবলেম হয়ে যাব দেখতে, মানে বুঝতে আরও কিছু হইতে লাগে না। বাকি সব চলো, ফুল পাওয়ার, চলো baby, let's go. সব খুব excited, but late হয়ে গেছে, ওটা থেকে একটু রাগারাগি চলের, বাট কই না, কই না, ও হো, বাহ, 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 বাহ। তোমার এই যে আমরা স্টার সিটি একটা আছে, একদম সবচেয়ে 1 নম্বরে থাকে, একদম 1 নম্বরে থাকে। একদম ফুল জোশ, ফুল জোশ, ফুল পাওয়ার। আর দেখো একদম foggy fog, foggy fog, মানে আগে থেকে কিছু দেখাই যার না ভালা করি, বুঝছো? সামনের জিনিসও দেখা যার না। So guys, finally আমরা শদিয়া ব্রিজ পার করছি। জবরগুলো আগে গেছে গিয়া। আর আমরা ভালো বাইক চালাই। আমি পিছন থেকে বল। তো চলো। So, আমরা ইয়া পাই গেছি এখন তোমার শদিয়া ব্রিজ, এশিয়াস নম্বর 1 ব্রিজ। আগে একটা ব্রিজ আছলো, যোনটা ব্রিজ আমি তোমারে লাস্ট মালিনী স্থান ব্লগো দেখাইছিলাম, ইটা আছলো বগিবিল ব্রিজ। আর ইটা অইলো গিয়া তোমার ইয়ে ব্রিজ, শদিয়া bridge, as you can see। আর ওই যে আমরার বন্ধুরা ফটো খিচেরা। হাই দোস্ত। হাই। আমরা এখন যাইয়ার কই? কই যাইরাম? আনিনি। ও, ভালা আছো তো তুমি? আনিনি। আনিনি। এই, বেশি বড় বড় মাত মাতিস না। Like and subscribe. আয়, আয়। তুমি কই কিচ্ছু? বহুত বেশি বেশি সাবস্ক্রাইব করিও। তারে একদম ফেমাস বানাইও। তুমি কিচ্ছু কইবায় নি? এরা subscribe, like and comment করো। ওই, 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 ওই। তোমরা কিছু কইতা না নি? কিতা কইতাম? তুই তো কইতেও থাকস। তোমরা কিছু কও, তারা নতুন পাবলিক। কও, কিছু কও, আয়ন কও। কওয়ার নাই, একদম অবস্থা খারাপ অইছে। কিতা লাগি? অত টাকা নাই জানি, মাত্র 100 কিলোমিটার মতন আইছি আমরা। ঠান্ডা, ঠান্ডা। ঠান্ডা। 100 আইছি নি? আইছি না, না? আইছি না। ওখানে তো মানে অবস্থা ঠান্ডা লাগি অ্যাকচুয়ালি খারাপ, বাকি সব বড়িয়া হ্যায়। আর চলো, সিন চেক করো গাইস তোমরা। কিতা হ্যায়? शरीर में थोड़ा वेदना भी है। शरीर में थोड़ा वेदना भी है। চলো, আমরা এক দুইটা সেলফি লইলাই না কিতা, খালি তোমরা লইতায় নি, এড়াই এড়াই। হ্যাঁ? ল, ল। চউখ লাল অই গেছে রে তোর। ঘুম নাই না নি কয়েকদিন থাকি? ওই দিন মানে আমি রাতকে 3টার থেকে আমি সজাগ। হ্যাঁ। বুঝছো? রাত্রে 3টা থাকি, রাত্রে 3টা থাকি আমিও সজাগ। আনিনি, একটারে ফোন করি, আমার বাবা তো এখন আমার আইতে দিব না। আমার বাবা মরিয়ে গিয়েছে। হে রাম, কে কয় এটা? এটা হ্যাঁ নি? এটা বাদ দে। কয় কিতা? কিতা কইছো তুমি? তোমার লাগি লেট অইছে আমরা। আমাদের আদরের ভাতিজা, ভাতিজা আজকে কিছু কও না তুমি। তুমি কিছু কইবা আজকে? কইলাম, কইলাম। আমি আর ঘুমাই নাই, তারপরে আমি ওই, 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 সেলফি লই এক দুইটা। সো গাইজ, এখানো আমরা একটু লিলিমিলি করলাম, ফটো শটো খিচলাম। মানে ফটো তো যে ফসা ফসা ফটো আইছে, বাট জাগাটা দেখে খুব ভালা লাগে। আমরা আইবার সময় খিচমুনে। আইবার সময় খিচমুনে। আর এখানো দেখো না, একদম পানি কম, মানে ইয়ে বেশি। কিতা কইন তারে? আচ্ছা, যেটাও বেশি, তোমরা মানে মাটি বেশি লাগে। আয়, আয়। তো এটাও ব্রহ্মপুত্রের উপরেও বানানি, বুঝছো তো? সো, রাধে রাধে, চলো। গাইজ, রোয়িং আর বেশি দূর নাই, অনলি 34 কিলোমিটার। কুণ্ডলী নগর, কুণ্ডিল নগর গাঁও। আর এটা হলো কি NH 115 highway. So let's go, baby! So guys, এখন আমরা অ্যাকচুয়ালি কিতা জাগাটার নাম আসলে ভুলি গেলাম। এখানে পাস বানাইতে লাগবো সামনে। সো চলো, এখন অরুণাচল যাওয়ার হইলে যেহেতু পাস বানাইতে লাগবো, তো এখন আমরা সেই প্রসেসটা ফলো করিয়া পাস বানাইমু। সবচেয়ে সর্বপ্রথম বোধহয় আমি আইছি। ও, আমার পিছে পিছে আরেকজন আছইন। চলো, পাস বানাইলিমু। আর এখান থেকে অনিনি 258 কিলোমিটার। বাবা রে, বাপ রে বাপ। No parking zone. চলো, ইখানো পাস বানাইতে লাগবো। So, Har Har মহাদেব, আই গেছি, ইখানো পাস বানাইতে লাগবো। তো বন্ধুরা বাক্কা পিছে থাকি গেছে তারা। তারা আউক, ইখানো বাইকটা পার্ক করুক, তারপরে আস্তে করে পাসটা বানাইমু আর এন্ট্রি লিমু। পাসটা বানাইতে কত সময় লাগবো? আজকে তো তাড়াতাড়ি অইতে লাগে, খালি আছে না। লাস্ট টাইম আইছলাম যখন মায়ুদিয়া, তখন বহুত দেরি লাগছিল। মায়ুদিয়া ব্লগটা যারা যারা দেখছো না, আমি ডেসক্রিপশনে লিংক দিলাম, তোমরা চেক করতে পারো গিয়া, না কিতা? চলো, পাসটা বানাইতে লাগবো। এরা আয়োজক নাকি? হ্যাঁ, একলগে সব একলগে বানামু। হ্যাঁ, হ্যাঁ। হ্যাঁ? তুই কিছু একটা কর, তুই কিছু একটা বললে ভালো লাগে। খাইছি আমি শুটকি। না, না। খাই না আমি শুটকি, মারমু তোমায় পুটকি। আর এই যে আমরা লগের, আমরা গাঁওর ছেলে একটা আছে, শ্রী বটো, শ্রী পজেন্দু পাল, ওরফে পেজু। পেদু, পেদু। সব এখানে খবিস। ইয়ার নাম হলো পবিত্র। না, না, মাঘ ফাগুন চৈত্র, বাবার নাম পবিত্র। কয়লামারি। কয়লামারি। সো, দাদারে লগ পাই গেলাম আমরা আসামর। তান ঘর অইলো গি কয়লামারি। সো, ইখানো আমরা এক দুইটা ফটো ক্লিক করমু। আর বাকি ইখানোর বিউটিটা তো তোমরা দেখছোই। আর ওই যে দেখো না, নদী একটা আইছে, ও নদীরে চাইর ফাক খালি ঘুরতে আছি আমরা কোন সময় থেকে। এই নদীটাই খালি আমরা রাউন্ড মারলাম, নদীর round, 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 round. পাহাড় কয়েকটা যে ঘুরছি, ভগবান জানে, ওই দেখো খালি পাহাড়। ওই যে আমরা ফাল, বিরাট মজা লাগে দেখতে। ওই, ওই। পানি একদম নীলা নীলা। নীলা নীলা পানি, হ্যাঁ। পানি একদম নীলা নীলা। বাকি কান-উন বন্ধ অই থাকছে একেবারে একদম ঘ আওয়াজ শুনতে শুনতে, মানে কেউ কিছু আস্তে আস্তে কইলে আওয়াজটা শুনে ফিরাম না, ওরকম অই গেছে অবস্থা। দেখো গাইস, একদম ঘরর মতো পাহাড়, ঘরর চালর মতো, ঘরর চালর মতো। দামাইলে দেখো। পারি। দেখো, দামাইলে দেখো, সরসরি মা, আমরা দামাইলে জানি না। কিছু কিছু জানতে পারি, বুড়া লোকে মানে না। তুমি জন্মনি বহাগর, বহাগর।